이것은 승리의 시간에 우리를 격려하고 패배의 순간에 우리를 위로해준다. 우리는 인생의 여정을 되돌아보며 주의 무한한 은혜를 생각합니다. 한 번에 한 번씩 주의 작품처럼 섬세하게 만들어진 걸작처럼 우리는 매일 취하는 작은 걸음의 아름다움을 인정합니다. 위인과 헌신에서 큰 성취가 탄생됨을 알며 우리의 노력을 인정하고 스스로에게 인내심을 가져주시길 바랍니다. 신념 가득한 마음으로 우리는 주님께 향합니다. 당신이 우리와 함께 모든 순간에 함께 하심을 알고 있습니다. 불확실한 때에는 당신이 우리의 단단한 터, 어둠 속의 안내목입니다. 우리는 당신의 신성한 계획을 믿으며 우리의 미래를 당신의 사랑으로 안고 있음을 알고 있습니다. 의심의 순간에는 우리를 당신의 사랑하는 자녀로서의 가치를 상기시켜주세요. 승리를 외부적 결과뿐만 아니라 믿음과 인내심의 기반을 둔 마음의 상태로 인식할 수 있도록 모아주세요. 감사와 찬양으로 우리의 생각을 기르도록 인도해주세요. 행복은 내적으로 흐르며 당신을 신뢰함으로써 뿌리를 내립니다. 우리가 삶의 도전에 직면할 때 우리는 당신의 약속에 힘을 얻고 당신의 존재의 용기를 얻기를 바랍니다. 두려움을 내려놓고 불변의 믿음으로 여정을 확고히 받아들일 수 있도록 모아주세요. 우리가 상상하는 것 이상의 축복과 기적을 당신이 계획하고 있음을 알고 있습니다. 의심이 우리의 마음을 흐릴 때 패배가 불가피해 보일 때 기도의 힘과 당신의 변함없는 사랑의 확신을 상기시켜주세요. 당신의 말씀을 굳게 지키며 완벽한 시기와 불변의 인도를 믿어주세요. 우리에게 주신 복과 사랑, 기쁨과 만족이 가득한 미래의 약속에 감사드립니다. 우리는 항상 함께 하시는 당신의 빛 안에서 확신을 가지고 걸어갈 수 있기를 기도합니다. 당신의 거룩한 이름으로 기도합니다. 아멘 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 감사합니다.